자기 신뢰는 어느 날 갑자기 무너지지 않는다. 큰 실패 하나 때문도 아니다. 작은 약속을 스스로에게 계속 어긴 순간들, 결정했다가 뒤집은 선택들, 이번엔 다르다가 지켜지지 않았던 기억들, 그게 쌓인다. 그리고 어느 순간 중요한 선택 앞에서 이 생각이 먼저 든다. 내가 해봐야 또 안 되겠지. 자기 신뢰가 무너졌다는 건 능력이 부족하다는 뜻이 아니라 나를 증명하려다 나를 배신해온 시간이 길었다는 뜻이다.